안녕하세요 강석호 토박이 강토박입니다. 얼마 전 열린 허준축제는 역대 최다인 10만명이 넘어가는 인파가 다녀왔다고 하는데요. 강토박은 우리 구에서 처음 열린 강서허준마라톤에 다녀왔습니다. 행사의 시작부터 끝까지 함께했던 생생한 현장을 함께 가보실까요? 줄을 서시오! 줄을 서시오! 각 코스마다 줄을 서시오! 2023년 강서허준마라톤 대회에 개회를 전해냅니다! 줄을 서시오! 여러분들은 지금 따끈따끈한 구청장과 함께하고 계십니다. 2023 강서허준마라톤축제에 참석하기 위해 전국의 마라톤 동호회 여러분과 그리고 존경하는 강서 국민 여러분께 진심으로 감사드립니다. 뒤로 젖히면서 으차차! 하나, 둘, 셋! 셋, 넷, 넷, 넷! 야, 여기 BTS 소녀시대 다 모여있어요. 그럼! 조이! 둘, 셋! 하나, 둘, 셋! 하나, 둘, 셋! 어떻게 가능하시면은 호준론 화이팅! 출발! 스토리 질러, 야오! 우리 강서에서 허준 축제에 마라톤을 한다는 건 너무나 감회가 새롭습니다. 저도 5km를 완주했는데 다시 젊어지는 기분입니다. 이제 1km도 안 가서 너무 힘들어서 너무 당황했는데 반한 점을 두니까 할 수 있을 거라고 믿고 계속해서 완주를 했어요. 날씨도 너무 좋고 사람들이 너무 재밌어서 너무너무 즐거웠습니다. 감사합니다. 처음엔 괜찮은데 마지막에 힘들어서 죽는 줄 알았어요. 처음에 알았던 연습할 때는 힘들었는데 해보니까 괜찮았어요. 다 뛸 줄 몰랐는데 완주해서 신나고 보람차입니다. 화이팅! 강서구민으로서 자랑스럽습니다. 저 개화초 화이팅! 너무 상쾌하네요. 감사합니다. 다음에 내년에도 또 볼게요. 내년에도 허준 많았던 화이팅! 화이팅! 아니 강서구에서 40몇 년 만에 처음 주최한다고 해서 참여했는데 10월에 어느 멋진 날에 좋은 추억 남겨주셔서 감사합니다. 내년에도 꼭 참가해서 기록에 한번 도전하고 싶습니다. 너무 즐겁습니다. 고맙습니다. 화이팅! 경치도 좋고 기분도 좋고 최고의 순간이었던 것 같습니다. 5km 완주해서 너무 좋았어요. 우리 가족 화이팅! 우리 가족들하고 한번 이렇게 같이 오니까 너무 즐겁고 다음에도 꼭 다시 참석하고 싶습니다. 강서 마라톤 대회 나오니까 개적하고 한강 공기도 너무 맑고 젊은 층들이 특히 많이 참가해서 우리 미래가 밝습니다. 강서 마라톤, 허주 마라톤 화이팅! 제가 아이들이랑 이렇게 처음 나와봐서 뛰어봤는데 너무 좋은 시간이 된 것 같습니다. 추억도 될 것 같고요. 강서구 화이팅입니다. 5km 여기 이사 와서 처음 뛰게 되는데 일단은 너무 기쁘고 또 여기 가다가 강도 있어갖고 내년에 한다면 제 목숨을 걸고 또 하도록 하겠습니다. 감사합니다. 이게 제가 첫 마라톤이다. 너무 떨려고 긴장했는데 완주 천국에서 너무 기쁩니다. 감사합니다. 오늘 비가 와서 뛸 수 있을까 조금 걱정을 했는데 다행히 비가 그쳐서 잘 완주했던 것 같습니다. 감사합니다. 오늘 쉽기로 못 뛸 줄 알았는데 그래도 완주하고 날씨도 좋아서 기쁩니다. 예, 못 뛸 줄 알았는데 완주해서 다행인 것 같아요. 마라톤 올해 한 일 중에 제일 잘한 일 같아요. 덕분에 재밌는 경험을 했습니다. 강서구 마라톤 화이팅! 오늘 참 즐거웠고 재밌었던 것 같아요. 뒤가 살짝 오긴 했는데 사람들이 뛰기에 딱 좋은 날씨인 것 같습니다. 다음에 내년에도 이런 대회가 좀 꾸준히 열려서 많은 강서랑 서울에 있는 사람들이 와서 즐겼으면 좋겠다는 생각이 들더라고요. 화이팅! 5년 만에 다시 한 번 도전했는데 개인적으로 좋은 기록 내서 아주 즐겁습니다. 이런 기회를 만들어주셔서 아주 감사합니다. 고맙습니다. 안녕하세요. 저희는 마법 러닝크루고요. 저는 오늘 처음으로 10km 마라톤 도전해봤는데요. 너무 기쁩니다. 감사합니다. 마라톤 오랜만에 해가지고 잘 뛸 수 있을지 몰랐는데 막상 뛰니까 뛰게 되네요. 다 같이 뛰어서 좀 좋았던 것 같습니다. 저도 친구랑 같이 했는데 진짜 재밌고 상쾌한 하루였습니다. 다음에는 10km를 뛰고 싶어요. 좋은 날에 즐거운 레이스에서 너무 기쁩니다. 강서구에서 이런 행사 더 자주 했으면 좋겠네요. 허주 마라톤 화이팅! 화이팅! 네, 46년 만에 처음 시작된 강서 허주 마라톤 참석에서 완주를 했습니다. 이런 자리를 마련해서 고맙고 매년 지속적으로 일어났으면 좋겠습니다. 날씨도 너무 좋습니다. 강서구 화이팅! 오늘 처음으로 마라톤 참가했었는데 너무 뜻깊었던 것 같고 이번에는 10km 참가했는데 다음에는 하프로 도전하겠습니다. 화이팅! 정말 오랜만에 뛰어봤는데 그래도 뛰면서 개운하고 한강이나 가을 정치 이런 것도 다 좋았고요. 그리고 제가 살이 되게 많이 쪘는데 저 같은 사람도 뛸 수 있다는 그런 희망을 또 심게 된 것 같습니다. 감사합니다. 날씨 되게 좋았고요. 코스도 뭐 여전히 여기 좋으니까 너무 좋았습니다. 오늘 날씨가 좀 비가 올 줄 알았는데 비도 안 오고 선선하니 뛰기는 정말 좋은 날씨였던 것 같습니다. 이런 행사가 종종 더 많았으면 하는 바람입니다. 화이팅! 제가 한 회사인데 이런 뜻깊은 행사에 참여해서 너무 감사하고요. 완주에서 기쁩니다. 네, 완주에서 기쁩니다. 처음에 비가 왔지만 비도 그치고 매우 날씨도 좋아서 원했던 바 이렇습니다. 강서구 주민들 화이팅! 저희 4분 남기고 완주했습니다. 감사합니다. 오늘은 강서 허줌마라톤 행사를 함께 보았는데요. 참가자분들의 생생한 완주 후기를 보고 나니까 내년에도 열린다면 강토박도 꼭 참여해야겠다고 생각했습니다. 꼭 참여하겠다던 친구 제 목숨을 걸고 또 다음에 꼭 만나기로 하고요. 저는 강서구 토박이 강도박이었고요. 다음에 강서구 이야기를 또 들고 오겠습니다. 시청해주셔서 감사합니다. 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 감사합니다.